비가 오는 줄 알았더니 비가 와요 오 비가 옵니다 이럴수가 비가 오는구나 비가 오는 줄 알았더니 뭐야 여기 물 뿌리고 저기 물 뿌리고 그래서 진짜 비인 줄 알았어 오늘 진짜 날씨 매주 주말마다 이러네요 이유가 있을까? 여기로 올까 고맙습니다 금방 다음 영상에서 만나요. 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 여기가 바로 후문이에요. 다음 영상에서 만나요. 다음 영상에서 만나요. 안녕. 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 한글자막 by 한효정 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 한글자막 by 한효정